యెషయా గ్రంథము 43వ అధ్యాయము 2వ వచనము 3వ వచనం చదువుకుందాము. ఈరోజు దేవుని వాగ్దానం, దేవుడు మనతో మాట్లాడుతున్న వాక్యము. నీవు జలములలో పడి దాటునప్పుడు నేను నీకు తోడై ఉందును. నదులలో పడి వెళ్ళినప్పుడు అవి నీ మీద పొర్లి పారవు. నీవు అగ్ని మధ్యను నడుచున్నప్పుడు కాలిపోవు, జ్వాలలు నేను కాల్చజాలవు. యెహోవానగు నేను నీకు దేవుడను, ఇశ్రాయేలు పరిశుద్ధుడనైన నేనే నిన్ను రక్షించువాడను. నీ ప్రాణ రక్షణ క్రయముగా